ދުނިޔޭގެ ހުރިހާ މަޒްހަބުތަކެއްގަ، ހުރިހާ ދީންތަކެއްގަ ވެސް އެންމެ ފަހުދުވަހުގެ ވާހަކަ ދެކެވޭ. ދުނިޔޭގެ ޙަޔާތަށް ނިމުމެއް އަންނަ ވާހަކަ ދެކެވޭ. އާޚިރު ޒަމާނުގެ ކަންތައްތައް ވާނެ ގޮތުގެ ވާހަކަ ދެކެވޭ. އެސްކެޓޮލޮޖީގެ ނަމުން މަޝްހޫރުވެފައިވާ ބައެއް، ވަކި ނޮލެޖެއް، ވަކި ޢިލްމެއްގެ ގޮތުގަ އާޚިރު ޒަމާނުގެ ވާހަކަ، މި ދުނިޔެއަށް ފަހުގަ ދެންވާނެ ގޮތުގެ ވާހަކަ ދެކެވޭ. މާތްވެގެންވާ އިސްލާމް ދީން މި މައުޟޫގަ 100% ޔަގީން ޞައްޙަ މަޢުލޫމާތު ކީރިތި ޤުރުއާނުގައި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަވޭ. އެހެންވެ، މި މާތް ދީނުގެ ޢިލްމުވެރިން، އިހުގެއާ ފަހުގެ ޢިލްމުވެރިން، ޤިޔާމަތުގެ ވާހަކަތައް، ޤިޔާމަތުގެ ކަންކަން ހިނގާނެ ގޮތުގެ ވާހަކަ، ޤިޔާމަތުގެ ކުރިން އަންނާނެ ކަންތައްތަކާ، ވާނެ ކަންތައްތަކާ، ހިނގާނެ ޙާދިސާތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާނާ ސުންނަތުގެ އަލީގަ ތަރުތީބު ކުރައްވާ، ޖަމާ ކުރައްވާ އުއްމަތަށް ގެނެސްދެއްވާފަވޭ.